We are live. We are live on YouTube. बबुलु खाली प्ले करू आसो
వందే ఉత్కళ జనని వందే ఉత్కళ జనని మామ కొంచెం వందే ఉత్కళ నమ్మకట్లా నమ్మకట్య మామ మామ నమ్మకట్య నమ్మ నమ్మ ఎంతి నమ్మ నమ్మ ఎంతి మామ హే నమ్మ నమ్మకట్య రెండు నమ్మకట్య నమ్మ నమ్మకట్య నమ్మకట్య ఎప్పుడు వందే ఉత్కళ జనని वंदे उत्कल जननी